আল্লার রসুলে দোয়া আরম্ভ করি দেইন, "اللهم بارك لنا في رجب وشعبان وبلغنا رمضان।" হকলে একবার পড়ো চাই, "اللهم بارك لنا في رجب وشعبان وبلغنا رمضان।" আল্লাহ, রজব আর শাবানও আমাদের জন্য বরকত নাজিল ফরমাও, আর রমজান শরীফ পর্যন্ত আমাদেরকে পৌঁছাইয়া দাও। আমিন কও। 2 মাস আগ থাকি যে মাস আইবার, আল্লার রসুলে বরকতর দোয়া আরম্ভ করি দেইন, প্রস্তুতি নেওয়া আরম্ভ করি দেইন। অউ যে মাস আইবার 2 মাস আগ থাকি প্রস্তুতি নেওয়া আর বরকতর দোয়া আল্লার রসুলে আরম্ভ করি দেইন, আমি হউ মাস থাকিয়া মাস প্রসঙ্গে এক টুকরা আয়াতর কিয়দংশ পড়ছি আর হাদিস থাকি সামান্য পড়ছি। রজব মাস চলের, এই মাসটা কিতা আমরা নিশ্চিন্তা ঘুমাইবার মাস নি? মাতো না? না, এই মাস আমরার প্রস্তুতি নিবার মাস। কারণ رجب شهر إلقاء البذر, বীজ বপন করবার মাস অইলো রজব মাস। কউক্কা আল্লাহু আকবার। رجب شهر إلقاء البذر, বীজ বপন করবার মাস অইলো রজব মাস। وشعبان شهر السقي, আর শাবান মাস অইলো পানি দিবার মাস। শাবান মাস পানি দিবার মাস। শাবান মাস ভাদ্র মাসো খেত করিয়া আর বাড়িত আইয়া আত ফাটাইয়া বই থাকইন নি? না, ভাদ্র মাসো ঘাস ফাল্লা সাফ করইন, পরিচর্যা করইন, পানি দেইন। এরপরে নায় আগন মাসো কিতা ধরে? ধান ধরে। মাতো না, আগন মাস উগার ভরিয়া ধান তুলইন। অউ বুজুর্গ অকলে বড় সুন্দর করি কইরা, "رجب شهر إلقاء البذر وشعبان شهر السقي ورمضان شهر الحصاد।" রমজান মাস অইলো ফসল কাটিবার মাস। এখন যদি কুনু মানুষে রজব মাসো খালি ঘুমায় আর প্রস্তুতি নেয় না, "من لم يزرع في رجب بذر الطاعات", এতাআতর বিচি যদি, গুলামির বিচি যদি, বন্দেগির বীজ যদি বপন করে না রজব মাসো, "ولم يسقها بماء العين في شعبان", আর শাবান মাসো যদি চকুর পানি ফালাইয়া কান্দে না, "كيف يصل إلى حصاد الرحمة في رمضان", ওই ব্যক্তি রমজান মাসো আল্লাহর রহমত কিভাবে হাসিল করতো? এতে বুঝা যায় রজব মাস আমরার ঘুমাইবার মাস, মাতো না, রজব মাস ঘুমাইবার মাস নায়, বরঞ্চ আন্নেওয়ালা মাসর প্রস্তুতির মাস, আন্নেওয়ালা মাসর প্রস্তুতির মাস। আর অইন্য এক রিওয়ায়াতো আছে না নি, বলে, "إن الدعاء يستجاب في خمس ليال، أول ليلة من رجب، وليلة النصف من شعبان، وليلتي العيدين، وليلة القدر المباركة।" কও আল্লাহু আকবার। আরো জোরে কও আল্লাহু আকবার। আল্লাহ পাক পরওয়ারদিগারে আলমে রজব মাসো আমাদের জন্য বরকত নাজিল ফরমাক, কউক্কা আমিন। শাবান মাসো বরকত নাজিল ফরমাক, আমিন। আর রমজান শরীফ পর্যন্ত পৌঁছাইয়া দেউক, আমিন।